가고 싶다. 알리는 산더미처럼 쌓여있지만 우리 집에는 토끼 같은 인간들이 날 기다리고 있는데 집에 가고 싶다. 알리는 간단한 게 아무것도 없지만 그치만 그래도 집 보내줘. 내 손이 안 보여. 갖다 넣은 다음에 이렇게 만들었다고? 뭐 신기한 이런 것도 만들어? 여기 커스텀 맵을 만들 수 있거든요, 유저가. 그거 갖다 제가 전에 노래 만들었던 거 가지고 넣었대요. 신기하네. 속도 변화 같은 것도 줄 수 있고 뒤에도 추가해서 봐. 반짝거리기도 하네. 내가 넣어놓은 거 착착해 맞췄어. 옷이 또 날리네. 그치. 뭘 되게 많이 넣었구나. 뭐야? 이건 바뀌어. 아빠. 아빠 차 앞유리에 그동안 앞유리가 아니고 앞유리. 사이드미러도 볼 수 있어. 아 여기? 여기 머리가 많이 보여. 스파이크.
그럼 노래를 열심히 해줘. 오케이. 전준 없고 자 어. 하나 둘 셋.